আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। তো প্রিয় ভিউয়ার্স, আজকে খুব সুন্দর একটা দিন করছে, আর চিন্তা করলাম যে আজকে একটা ডিফারেন্ট ভিডিও আপনারারে দেই। তো আজকে আমি যাইরাম নাদির বাজার, মানে আমরা যাইরাম নাদির বাজার, অন্য একটা রেস্টুরেন্ট আছে, মানে পাবলিক রেস্টুরেন্ট, যেখানো চাউলর গুড়ির পরোটা দিয়া গরুর মাংসর ভুনা, অত মজা, মানে কিতা কইতাম, আমার ফ্রেন্ড অকলে কইছইন, মানে সেই রকম মজা। তো আজকে অনো যাইমু আমি, আমার ফ্রেন্ড অমিত, লিমন আর শিপন। শিপন। তো আমরা চাইরজন যাইমু, গিয়া অনো খাইমু, আর আপনারারে সুন্দর করি একটা ভিডিও দেওয়ার ট্রাই করমু, বিকজ আপনারা ইচ্ছা করলে গিয়া খাইতা পারবা ইনো, বা যখন আপনারা ও রোডে যাইবা তখন লামিয়া খাইতা পারবা, বা আপনারা ইচ্ছা করলে একটা লং ট্যুর দিয়া আপনারা খাইতা পারবা। আর যে নয়েজ। আর ইটা পড়ছে নাদির বাজার পেট্রোল পাম্পর সামনে। আরো বিস্তারিত যাইমু আমরা, আপনারা দেখবা। আর বন্ধুরে দেখিল একবার। দেখবো, ও নাই, ও নাই, ও নাই। বেটুন দিও না, বেটুন দিও না, ও নাও। তো কিলা বাত মাতো না, কিতা খবর সবর? যাইতায় যে দোকান পাগলা গুড়াত। শিপন। একদম ভাই, পেটো ভুক লাগছে খাওয়াত। আচ্ছা নি। গিয়া খাইতাম অইবো। দোকান অইতো নি, অইতো নি। তা গান গাইলাও। অইতো, অইতো। গান গাইলাও। গান গাইলাও। গান গাইলাও। তো যাওয়ার পথে হঠাৎ করিয়া বৃষ্টি দেখা দিছে, আসমানো আস্তা আসমান কালা অই গেছে, এটা পরে মনে হয় বৃষ্টি আইবো। তো আজকে আমরা যে রেস্টুরেন্টে খাওয়া যাইরাম, ইটার নাম অইছে গ্রাম বাংলা রেস্টুরেন্ট, আর ইটা অইছে একটা পাবলিক রেস্টুরেন্ট, ইটা পড়ছে নাদির বাজার। আর ই রেস্টুরেন্টটা আসলে অত আহামরি কুনু কিছু নায় বা অত বড়ও নায়, ছোটখাটো সাধারণ একটা রেস্টুরেন্ট, ইটা একটা পাবলিক রেস্টুরেন্ট। আর ইনো যদি আপনারা খাইন, তাইলে অত্যন্ত খানির বদনাম করতা নায়, মজা পাইবা। তার বন্ধুয়ে কইছইন যে ইটা বুঝি খানি বুঝি খুব মজা, গরুর মাংস আর চাউলর গুড়ির রুটি বুঝি অনেক মজা, অনেক মানুষ ইনো গিয়া খায়। এখন আজকে আমরাও যাইরাম, আসলে তখন একটা ব্লগ করিলাই, আপনারারে সুন্দর করি একটা ভিডিও দিলাইমু, তো আপনারা ইচ্ছা করলে গিয়া খাইতা পারবা, বা ই রুটি যদি আপনারার কেউর যাওয়া আসা থাকে, তাইলে আপনারা লামিয়া টেস্ট করতা পারবা। তো এখন আমরা যাইরাম, আমার লগে থাকউক্কা আর দেখতে থাকউক্কা। ট্রাকর পিছে। ওই, ওগো, ওগো। ও আচ্ছা, গ্রাম বাংলা রেস্টুরেন্ট। ইয়া। সাইনবোর্ড কই? আমরা আগে পুরানা সাইনবোর্ড, সাইনবোর্ড কই? তো ভিউয়ার্স দেখতা পাররা, অউ পাম্পর সামনে, আর অউ অইছে মিনি রেস্টুরেন্টটা, মানে সব মানষে এনো খাইন, যে পথ মানে যাওয়া যাওতি যাওতি মানুষ। তো ভিউয়ার্স দেখতা পাররা, আমরা এখন আইছি, আর আসলে ইনো hour main reason অইছে যে আমরা একটা লং ট্যুর দিলাইলাম, আর খাওয়া নাস্তা করিলাম, আর খুব মজার চাউলর গুড়ির পরোটা আর গরুর মাংসর ভুনা। তো যে মজা বুঝি আসলে ইনো খাইতে, অউ হুনিয়া আমি আইলাম, কইতে দেখি খাইয়া যাই কিতা অবস্থা। আর তো হঠাৎ মেঘ আইছিল ভিউয়ার্স, যার কারণে আমরা ভিজি গেছি পুরা। আর ইবায়দি বিয়ার ফটো তুলা অর। High. High. Hello. তো আমরা এখন চাউলর গুড়ির পরোটা আর মাংস ভুনা খাইলাইমু। পরোটা না রুটি, পরোটা না রুটি। আইও লো বেটু। ও নাই, ও নাই, ও নাই। আমরা ভিডিও বানাই না, বেটা, ভিডিও বার হইছি। তোমরা খালি বেটুন দিও না। কথা হইছে আমরা অনো চাউলর গুড়ির পরোটা খাইমু, হয়, হয়। আর মাংস ভুনা খাইমু। তো আপনারা আসলে আইবা, দ্বিতীয় বাড়ি যাওয়ার পথে আপনারা কেউ ইচ্ছা করলে থামিয়া খাইতে পারবা, খুব সুস্বাদু মজার। বা আপনারা ইচ্ছা করলে তো একটা লং ট্যুর দিয়া আইয়া আপনারা অনো খাইতে পারবা। পরিবেশ ভালা আছে, আপনারা দেখতা পাররা আসলে পরিবেশ। খানাও আছে, খানাও আছে। আইও আমরা যাই। কিতা ভাই, আর চাউলর গুড়ির রুটি, আর গরু মাংসর ভুনা। Street food. ও বালা কোনো খাও। কি আছে দেও, আমরা বইও না। আমরা দিবা আইলাম, দোকান তো দিবাই গা আইলাম। আমরা মূলত আইছি ও দোকানো, ওখানেও খাওয়া। হ্যাঁ। কিন্তু ইনোর ম্যানেজারে শিপন ভাই কইছে যে বাকি কি খাইতে পারবা। হ্যাঁ, বাকি যার কারণে শিপনে আমরারে ই দোকান থাকি হউ দোকানো লইয়া গেছে। না, ভাই, আমি করছি না, ভাই। কিতা বা, তুমি বাকির লোভে আমরারে ওবা লইয়া গেছলা কিনি? না, না, বাকির লোভে না। না, না, না। না বা, আমারে তো শিপনে কইছে কোনো খাইতো। হ্যাঁ, রিবা মাইলা নাকি? বুঝাইছে, ও 20টা টেকা পাইবো, 40টা টেকা পাইবো। পাইবো। শেষ পর্যন্ত দুই ভাই কমিশন লই দেয়নি। তো এটা হইছে একটা পাবলিক রেস্টুরেন্ট, আর আসলে রেস্টুরেন্টর খানে খুব মজা, ইনো চাউলর গুড়ির পরোটা, রুটি আর কি, আর গরু মাংসর ভুনা। তো খুব মজা। ইনো আমি কেনে কইলাম আপনারা ইয়া খাইবার লাগিয়া। যদি আপনারা আপনার নাজির বাজার বা লং ট্যুর ঢাকা সিলেট হাইওয়ে রোড যদি আপনারা কোনো যাইন, তাহলে তো বা একটা সময় আপনারা নয় ইয়া হালকা নাস্তা করতে পারবা। এটার কারণে আমি কইছি যে আজকে ভিডিওটা আমি করিলাই। তো খানে ইয়া ওকার বিস্তারিত দেখাইলাম আপনারা। আর ওটা হইছে স্পেশাল গরুর মাংসর ভুনা, আর হইছে আটার না চাউলর গুড়ির পরোটা, আর এটা হইছে কিতা মুরগির মাংস, পোল্ট্রি, মানে এগুলা ইনোর স্পেশাল আর কি। তুমি আগে টেস্ট করো। ভিউয়ার্স, সেই একটা মজা লাগে, মানে পুরা লাগে, মানে গ্রামো আইছি, গ্রামর মানুষ যেটা খায় না নি, মানে আলাদা একটা টেস্ট, মাটির চুলাত সে মনে লাগে। ওকে। এইরকম এক কথায় সুপার। এটা কইতাম ভিউয়ার্স, মানে আমি আসলে আপনারা কইলে বুঝতে পারতা না, যদি আপনারা এবারে কেউ আসা যাওয়া করে, তাইলে আপনারা অবশ্যই বুঝতে পারবা। তোমার কিলা লাগে রে বা? খুব মজা, সেই। সেই রকম লাগে না, মানে মাটি চুলা থাকছে না, মানে মাটি চুলা, মাটি চুলা। ওরা যাবে, বাইরে যাবে। একলা মেরে ফেললে নি। একলা মেরে ফেললে। একলা মেরে ফেললে তোমরা। আমি মাংস খাই না, খালি ঝুল খাই দিব। ঝুল সে। আর ঝুল আমরা দিবা নি। তবে আমি সিরিয়াস এমনি দিন আই হয়ে যায়। বাইরে থেকে মাটি চুলা টানছো নাকি দেবা? Thank you. লিমনে কইছলা, অনেক পাওয়া যায়। অনেক স্বাদ, অনেক স্বাদ। সেই রকম। আমি আগে আইয়া খাইছি, তার কারণে কইলাম। আগে আইয়া খাইছে, অথচ হে দোকান কোনটা চিনে না। চিনি। কিন্তু ওকে দেন। মানে ইনো মানে বুঝা যায় মানে আর সব থেকে বেশি মজা হয় যে চাউলর গুড়ির পরোটা, মানে 50-60 খান বইয়া খাওয়া যাইব, কোনো ব্যাপার হইতো না। একজনে খাওয়া যাইব। আর কিলান লাগে রে বা? খুব ভালা লাগে। শিপনর? সেই ভাই, সেই। বেশি দূর হামাই লাগি দাঁড়াই, কমিশনার লাগে নি। দলালি, দলালি। ভাই, আমরা কয়টা ছিলাম কি? 20টা। একটা খাওয়ার পরে যদি লাগে, তাহলে তুই তো আসাতে 10টা, 20টা খাইতে পারবো, হ্যাঁ? আবার ঠিক আছে। 10টা খাই, 20টা খাইতাম না। ব্যাপার নাই। মানে রেস্টুরেন্ট আসলে ইনো ছোট হইলেও আর পাবলিক প্লেস হইলেও মানে ইনো আইয়া কেউ খাইয়া বদনাম করি দিত না। কিলান লাগছে বা? খুব ভালা লাগছে, খুব ভালা লাগছে। সবাই আইয়া খাইবা। আর তো ভিউয়ার্স, ভিডিও না এন্ডিং করলিমু। তো আপনারা আইবা। আর এটার দাম কত? 110 টাকা হইছে গরু মাংস ভুনা, আর রুটি 5 টাকা করিয়া, মুরগি মাংস 70 টাকা করিয়া। তো অবশ্যই আপনারা আইবা, আইয়া খাইয়া যাইবা। ভালা আছে, খানি মজা আছে। তো আপনারা যদি এই রাস্তা কেউ যাওয়া পড়ে, তাহলে আপনারা অবশ্যই লামিয়া ইনো নাস্তা করি দিতে পারবা। সো প্রিয় ভিউয়ার্স, ভিডিও না এন্ডিং করলিমু। অবশ্যই আপনারা কমেন্টস করি কইবা আজকে ভিডিও কিলান হইছে। ভিডিও মজা লাইক দিবা, কমেন্টস করি আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর অবশ্যই যারা যারা আপনারা এখন আমার চ্যানেল সাবস্ক্রাইব করছেন না, অবশ্যই আমার চ্যানেল আপনারা সাবস্ক্রাইব করে আপনারা bell icon press করতে ভুলবা না। মাজন সাহেব, কইলা, কইলা, কইলাও। কইলা, আইতা আমরা দোকানো আর খাইতা, আর গরু মাংস খাইয়া আর তো দোকানো আইতা, খাইতা, গরু মাংস খাইতা, বালা স্বাস্থ্যসম্মত পরিবেশ আছে, খুব সুন্দর। ঠিক আছে। একটু ডিসকাউন্ট দিও সব রে, ভাই, যারা আইবো, বুঝছেন নি? ভাই, সিলেটের জনপ্রিয় মুখ ভাই, আপনারা কিন্তু আজকে যাইবো। সবাই থাকবা, দেখা হবে নেক্সট টপিক। তত পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ। আসসালামু আলাইকুম।